इसमें वजन कितना होगा? इसमें? जी, इसमें। 1000। কার্ড দি খরচ করি করি এদেশে টেকা দেখা যায় না। আমার ব্রেসলেট ওলা, না, ব্রেসলেট ওলা লইলি বাইনে। আচ্ছা। হ্যাঁ, এটা সেট। আসসালামু আলাইকুম everyone, welcome back to my channel. সব কিতা খবর, ভালা আছইন নি? আমি তো আছি আলহামদুলিল্লাহ। আজকে নতুন একটা ব্লগ শুরু করলাম। আর আজকের ব্লগটা আমি দুই দিনর ভিডিও দিয়া, দুই দিনর ভিডিও ক্লিপ দিয়া কি আমি রেডি করছি। তো এখন বাইরে যাইরাম, আজকে একটু শপো যাইমু, দেখমু গার্ডেনর জিনিস কিছু প্লান্ট পট ওতা কিনতাম আর কি। তো কই ভাবলাম কই সবর লগে শেয়ার করি। এখন তো সামার যায় যায় অবস্থা, আর সামার যে সময় যায় এ সময় এই প্লান্ট পট ওতা সেল দেয়, তো আমি এভরি ইয়ারও আগে কিনিয়া আনি রাখি। তো আজকে যেহেতু যাইরাম, কই যদি পাই তো কিছু কিনিয়া আনি রাখমু। পরবর্তীতে এত আসলে মাটিও কিনা লাগে, প্লান্ট পটও কিনা লাগে, আর লাগে যেমন যে গাত ধরে সবতা একলগে কিনলে। তো বছর শেষর পথে যে সময় তারা সেল দেয় ক্লিয়ারেন্সর, তো কিছু আনিয়া রাখিলে আসলে বহুতটা হেল্প হয়। তো আমি কয়েক বছর ধরি ওটা করি। তো আজকেও যাইরাম দেখি, আজকে আমি all purpose plant পট কিনতাম আর কি। তো কই সবর লগে শেয়ার করমু দেখি অফার টফার যদি থাকে। তো আমার লগেই থাকবা, পুরা ভিডিওটা দেখবা। আর পরে গোল্ড কিনাত যাইমু, আজকের গোল্ডর বাজার কিলাখান দেখাইমু, সব আমার ফুল ভিডিও দেখবা। আশা করি ভালা লাগবো। ভালা লাগলে আমার ভিডিওত like, comment, share করতে ভুলবা না। আর নতুন যারা আছইন যদি সাবস্ক্রাইব করইন না, আর আমার ফেসবুক পেজ যারা দেখরা যদি আমার পেজ ফলো করইন না, তো আমার পেজটারে ফলো করবা। আর ইউটিউব থাকি যারা দেখরা যদি আমার চ্যানেল সাবস্ক্রাইব করইন না, তো আমার চ্যানেলটা সাবস্ক্রাইব করিয়া রাখবা। পরবর্তীতে নিত্য নতুন ভিডিও নোটিফিকেশন পাওয়ার লাগি বেল বাটন বাজাইয়া রাখবা। তো এই তো টাউনো যাইরাম, আজকের ওয়েদারটা কিন্তু খুব সুন্দর। লাস্ট কয়েকদিন এমন ওয়েদারর এমন অবস্থা আছিল আর কি, লাগে পুরা ঠান্ডা আইছে, নভেম্বরো যেলা ঠান্ডা পড়ে ওলাখান। আমি আইছলাম ও অল পারপাস ওটা নিবার লাগি, আমার ওটা শেষ অই গেছে। তো ইটা আগে 7.5 পাউন্ড আছিল, 7.5 পাউন্ড তো এখন 5 পাউন্ড দিছে। তারপরে উপরে দি চাইয়া দেখি, এই দেখইন, চিকেন মেনু দিছে, 7.50 আছিল সেন্সবারি, 3.75 করিয়া। Fish blood and বোন দিছে 3.75, তারপরে বোন মিল দিছে 2.50। অলরেডি আমি কয়টা লইছি, এই দেখইন আমি কয়টা লইছি, বাকি আরো আমি চিকেন মেনুর কয়েকটা নিয়া, আমি প্রতি বছর ওটা করি। আমার চাবি যয়টা আছে আমি সব নিমুগি। তিনটা লইছি চিকেন মেনুর, আর বোন মিল লইছি চাইরটা, আরো দুইটা আছে, আমি এগুলো নেইগি। 3.75 করিয়া, লাস্ট ইয়ার আমি নিছলাম 3 পাউন্ড করিয়া ইয়ার থাকি, B&M থাকি, আর this year 3.75 করিয়া। এই তো আর দুইটা রইছে, অন্য কেউ আইয়া নিবনে। আর fish blood and বোন নিরাম না, খালি অনলি বোন মিল নিছি। বোন মিল আরো দুইটা মনে হয় রইছে, তিনটা রইছে বোন মিল। তো আমি নিছি কয়টা দেখাইরাম, এই দেখইন আমি চাইরটা বোন মিল নিছি আর চাইরটা চিকেন মেনু নিছি। আমার আগামী বছর অইতো নায়, পরে দি আরো কিনা লাগে একটা দুইটা। আমি তো তেমন বেশি করি না, তারপরেও আরো একটা দুইটা। এবারও আমি দুইটা প্যাকেট আবার কিনছি। লাস্ট ইয়ার আমরা চাইরটা নিয়া থইছলাম, আর আরো দুইটা আমি এবার কিনছি। এবার দি প্লান্ট পট অকল দিছে, আমি খালি অল পারপাস ওটা লইছি, আর আমি কিচ্ছু নিরাম না। তো যারা যারা নিতা চাইন, আরো জিনিস অকল গার্ডেনর সবতা তারা ক্লিয়ারেন্স দিছে, সবতা ক্লিয়ারেন্স করিলার। এই তো পট অকল, আমার গেছে ইনাফ পট অকল আছে, আমি আর পট অকলও নিরাম না। এই তো টমেটো ফিড দিছে 2.35, টমেটো ফিড 3.50 আছিল। আর মাটি দিছে না, মাটি যদি দিত, লাস্ট ইয়ার আমি নিছলাম 88P করিয়া মাটি অকল, 80P করিয়া আমি চাইর পাঁচটা বস্তা নিছলাম, ওজন ওটার। দিস ইয়ারও যদি দেয়, আমি দেখি এভরিডে ইয়া দেখমু, যদি দেয় তো আমি নিমু। চাইরটাও মাত্র আছিল, আর চাইরটাও পরে আমি নিছলাম গিয়া আর কি। তো যারা যারা লাগে সেন্সবারি থাকি আইয়া নিতা পারইন, এর লাগি কই একটা ভিডিও করি সবর লগে শেয়ার করমু, ও আর কি ভিডিও করা। তো আমার বাকি শপিংগুলা আমি করিলাই। वीडियो करके क्या करोगे आप? यूट्यूब में डालेगा। यूट्यूब में रहने दो, हम नहीं जाना चाहते यूट्यूब। हमने कभी अपना भी नहीं यूट्यूब में कभी शो ही नहीं किया। मैंने तो आपका इधर पता है, लोग ज्यादा यूट्यूब पर जा रहे हैं। हम नहीं जाते, हम बोलते हैं शायद नजर ही ना लग जाए। ये सही है, नजर सही है। सही। वो जो थ्री ये का, इसमें वजन कितना होगा? इसमें? जी, इसमें। 37.39। 37। কিনিয়া ফিন্দা যায় না ঘরো সব সময়। ডিজাইন সুন্দর সুন্দর আছে। 7050 পাউন্ড। দুইটার প্রাইস 7050, নিলে 7 ভরির মতন। অখন কুকিনাত গেলে 1 ভরি 1000 পাউন্ড অই যায়। এক লগে ক্যাশ দেখো, কতটি? 1000। কার্ড দি খরচ করি করি এদেশে টেকা দেখা যায় না। ইনো দেখিলা কত গনিলা? তো এক লগে অত ক্যাশ এক লগে দেখের। বাংলাদেশে যেলা টেকা রাখা হয়, মানি ব্যাগ ভরিয়া, এদেশে তো ইলা রাখা হয় না। ছোট্ট মোটো অকসার, অত দাম চিন্তা কররায়নি এখন। অকসার। Thank you. Thank you very much. ইটা লাস্ট উইক আছিল, গেছলাম গোল্ড কিনাত। আমার ভাইর বউয়ে গলার একছা, নরমালি আর কি সবসময় ফিন্দার লাগি কিনতা আছলা গলার। তো একছা আমরা কিনছি। এদিন গোল্ডর প্রাইস আছিল 10 গ্রামর দাম 815 পাউন্ড। তো আমরার একছার ওয়েট আছিল 10 গ্রাম 35 পয়েন্ট ওলাখান। আর দাম অইছে গিয়া 1000 পাউন্ড। দামও কইলাইলাম, ওজনও কইলাম, কেনে অনেকে ভিডিওর মাঝে আবার কমেন্ট করতা পারইন, জিকাইতা পারইন, এর লাগিয়া কইতা আর কইলাই। আচ্ছা, আচ্ছা। सारा दिन इसी में थी। তানজিনা ফিন্দিলতায় নি? ফিন্দিল। আমার ব্রেসলেট ওলা, না, ব্রেসলেট ওলা লইলিবায় নে। আচ্ছা। হ্যাঁ, এতে সেট অই যিবা। সুন্দর। আর আংটি লইতে চাই। আংটি আর ব্রেসলেট একবারে লইতে পারবো। আবার যে সময় আইমু অপেক্ষা করো, নেক্সট ইয়ার। আবার, হ্যাঁ, এবার তো নভেম্বর, আমরা আইলাম। ঈদের সময় এটা লই যাবে, ঈদের গিফট লাইন তোমার। আর গোল্ড কিনার সময় ক্যাশ দিলে আর কি তারা ভিএটি একটু কম লয়। তো যেহেতু আমরা ক্যাশ দিছি, ভিএটি একটু কম লইছে। যদি ক্যাশ দিতাম না, কার্ড দি দিতাম, তো এটার প্রাইস 1200 ওলাখান অইলো নে। তো সুন্দরও অইছে, প্রাইসও মোটামুটি, আমরাও ঠগা খাইছি না, শপর ওনারেও ঠগা খাইছইন না আর কি। আর শপটাও বড় আছে, ডিজাইনও খুব সুন্দর সুন্দর এই শপর মাঝে আছে। আর এটা পড়ছে আমরার পিটারবরা। লিঙ্ক আছিল আমার আজকের ভিডিও। আর আমরা আরো ঘুরাঘুরি করছি, তা শেয়ার করছি না, লাগে সপ্তাহ সেম অই যায় গি এভরিডে। তো কই যেহেতু গোল্ড শপো গেছি, গোল্ড কিনা, আমরা মেয়েরা যেরা আছি সবউ দেখতে বালা পাই, তো একটু একে শেয়ার করলাম। তো সব বালা থাকবা, সুস্থ থাকবা। আজকের ভিডিও এখানো শেষ করি লইমু। আশা করি সবার কাছে ভালা লাগছে। আল্লাহ হাফেজ সবাইকে।